세계는 이렇게 바뀐다로 박지리 문학상을 수상한 단효 작가가 개인과 세계와의 관계, 그리고 자유에 관한 질문을 던지는 SF 소설을 펴냈습니다. 목소리의 증명, 오늘의 책에서 소개해드립니다. 기술을 제한하는 문명재건청의 통제 아래 21세기 발전 수준으로 맞춰진 거주구에서 살아가는 17살 소년 태석. 그에겐 세 가지 목소리가 있습니다. 냉소적이지만 미움받기 싫은 1호와 반사회적이면서도 기발한 2호는 책의 수능적인 사무가 사실은 문명재건청이 심어놓은 AI라고 주장하는데요. 소설은 진실을 찾기 위한 여정에 나섭니다. 이 소설은 세상에 걸맞은 필요한 사람으로 태어나지 못하면 나답게 살 자유가 없는 건지에 대한 질문을 던지고 있습니다. 저자는 자신이 여러 갈래로 나눠졌다고 느끼는 청소년과 성인에게 이런 탐색이 꼭 필요하다고 덧붙입니다. 지금까지 오늘의 책이었습니다.